고등부 여자 3위 청주농업고등학교. 위 학교는 제31회 축적고등교육감의 학교 스포츠클럽. 여기서 당신의 사랑은 느껴요. 작은 손짓에도 마음이 떨려요. 좋아요 한 번의 햇살이 비춰 구독이 되면 세상이 환해져. 좋아요 구독으로 사랑을 줘. 작은 클릭이 전하는 빛을 봐. 당신의 관심이 내 노래가 돼. 함께 만들어가는 이 멜로디. 감사의 말로 오늘을 상장 고등부 여자 3위 대성 여자 상업고등학교. 위 학교는 제31회 충청고등교육감의 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상할게 이상장을 수여합니다. 2015년 9월 5일 충청고등교육감 윤건영 축하드립니다. 네, 축하드립니다. 뒤돌아서 사진 찍겠습니다. 시작하겠습니다. 상장 고등부 여자 2위 충북 여자고등학교. 위 학교는 제31회 충청고등교육감의 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상할게 이상장을 수여합니다. 2015년 9월 5일 충청고등교육감 윤건영 축하드립니다. 네, 축하드립니다. 예. 뒤에서 사진 한번 찍겠습니다. 예, 폰 마이크 드시고요. 고등부 여자 1위 청주 여자 상업고등학교. 위 학교는 제31회 충청고등교육감의 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상할게 이상장을 수여합니다. 2025년 9월 5일 충청고등교육감 윤건영 축하드립니다. 상장 표문할. 그 다음에 조끼가 부상으로 나왔습니다. 조끼. 네, 조끼 한 세트입니다. 네, 축하드립니다. 네. 뒤돌아서 사진 찍겠습니다. 준비, 하나, 둘, 셋. 중등부 남자 3위 제천중학교. 위 학교는 제31회 충청고등교육감의 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상할게 이상장을 수여합니다. 2025년 9월 5일 충청고등교육감 윤건영 축하드립니다. 예, 축하드립니다. 예. 사진 찍겠습니다. 보시고요. 예, 축하드립니다. 시작하겠습니다. 중등부 남자 3위 증권중학교. 위 학교는 제31회 충청고등교육감의 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상할게 이상장을 수여합니다. 2015년 9월 5일 충청고등교육감 윤건영 축하드립니다. 축하드립니다. 3등 시상하겠습니다. 축하드립니다. 네, 앞에 보시고 사진 찍겠습니다. 하나, 둘, 셋, 파이팅 한번 합시다. 하나, 둘, 셋, 파이팅! 중등부 남자 2위 청주중학교. 위 학교는 제31회 충청고등교육감의 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상할게 이상장을 수여합니다. 2025년 9월 5일 충청고등교육감 윤건영 축하드립니다. 네, 축하드립니다. 사진 한번 찍겠습니다. 예, 쓰시고요. 사진. 오른쪽 학교
네. 아니, 유종이 한장 치셔도 됩니다. 치셔도 돼요. 하나, 둘, 파이팅. 배우는 넘기기. 하나, 둘, 셋, 파이팅. 자, 1위 문어중학교. 위 학교는 제31회 충청북도 교육감배 학교 스포츠그룹대에서 뛰어난 성적으로 입상하게 이 상장을 수여합니다. 2025년 9월 5일 충청북도 교육감 윤건영 축하드립니다. 상장, 시상, 보드판, 그 다음에 이거는 부상 조끼입니다. 조끼가 나왔습니다. 예, 축하드립니다. 단체 사진 한번 찍겠습니다. 쓰시면 저희가 찍어드릴게요. 예, 선생님이 주시면. 예, 하나, 둘, 셋, 하고 파이팅 한번 합시다. 하나, 둘, 셋. 감사하고 동중부 여자 3위 청주 중앙여자중학교. 위 학교는 제31회 충청북도 교육감배 학교 스포츠클럽대회에서 뛰어난 성적으로 입상하게 이 상장을 수여합니다. 2025년 9월 5일 충청북도 교육감 윤건영 축하드립니다. 정말 시상 축하드립니다. 예, 사진 한번 찍겠습니다. 단체 사진 한번 찍겠습니다. 하나, 둘, 셋. 파이팅 한번 해봅시다. 하나, 둘, 셋. 파이팅. 흘리기 전 여자 중등부 3위 제천 여자중학교. 이 학교는 제31회 충청북도 교육감배 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상하였기에 이 상장을 수여합니다. 2025년 9월 5일 충청북도 교육감 윤건영 축하드립니다. 상장, 시상, 축하드립니다. 단체 사진 찍겠습니다. 하나, 둘, 셋. 작은 손짓에도 마음 중등 여자 2위 충중 북여자 중학교. 위 학교는 제31회 충청북도 교육감배 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상하였기에 이 상장을 수여합니다. 2025년 9월 5일 충청북도 교육감 윤건영 축하드립니다. 축하드립니다. 예, 뒤에서 사진 한번 찍겠습니다. 단체 사진 한번 찍겠습니다. 쓰세요. 축하합니다. 하나, 둘, 셋, 화이팅! 함께 만들어 시작하겠습니다. 3장 중등 여자 1위 청주 여자 중학교. 위 학교는 제31회 충청북도 교육감배 학교 스포츠클럽 대회에서 뛰어난 성적으로 입상하였기에 이 상장을 수여합니다. 2025년 9월 6일 충청북도 교육감 윤건영 축하드립니다. 축하드립니다. 예, 이거는 토끼입니다. 1등만 나오는 겁니다. 예, 축하드립니다. 예, 뒤로 단체 사진